เห็นว่าใส่พร้าว ไม่ใช่พร้าวตังเปลือก พร้าวติดแล้วนี่แต่ก็ขูดแต่ตึง ที่คนใส่พร้าวกับน้ำตาลปนกันนั้น เมาอะ อย่ามึงกินเมากับจากโอย กลางตายโหง ไม่รอยไรกวางไม่ตกเลย ไอ้ติด อย่าที่คนใส่พร้าวติดเลวๆ ที่ก็เอาไปกล้วยอัน อ๋อ ห่อหมก อ้าว แม่มึงเลยกินห่อหมกกับปาท่องโก๋ เป็ดตายโหง ที่มันเลวๆ ที่ก็จุ่มปาท่องโก๋หัวเช้าที่ว่า ใส่ใบกล้วยที่ว่า ไอ้สังฆทานนั่น สังฆทาน ก็เปิดน้ำเข้านา ไอ้เปรตเออ ไอ้ที่ก็พาไปถวายพระ ไอ้หนูชลประทาน พาชลประทานไปไหว้พระกันน้ำตังโบสถ์เลย แกเข้าเรื่องอะไร ปล้ำแต่เรื่องอีกิน เอาตังค์ไหนใช้กันมึงกินแลยางกระโตกปานนี้ทำไรพวกเราต่อไปนะ ทำไมไรมึงกินแลตี มันปลูกพร้าวเว้ย ไอ้ตองกูถือว่าปลูกพร้าว พร้าวลูกหลายตางวังนี้พร้าวแพง พร้าวแพงแหละแก้ว แต่มึงต้องคิดกันว่าพร้าวกี่ปีวังเราอีขึ้นได้ผลผลิต พร้าวอัน 10 ปีวังอีเป็นลูก มึงอายุเท่าไหร่แล้ว 63 แก 80 แล้วขึ้นพร้าวเหรอเนี่ย ปลูกพร้าววันนี้กินวันนี้กินไม่ได้ กินได้ กินเพื่อ กินลูกที่ปลูกกันเนี่ย เราขุดขึ้นมาแกงแล้วเลยเคยว่าเลยเนาะ แล้วปลูกตำแหมมึง แล้วกูปลูกในป่าสวนยางพ่อมึง ตำเต้าไรใส่ตังอันในเต้ามึงเดินไปบ้านพ่อเต้ามึง ที่กูปลูกพร้าว หรือว่ายากับปูมึงอีไว้ตำที่เผาศพ และทิ่มตาเม็ดโขดเลยกู แรงเปรต ทำไรต่อไปกินแลตี ไปอยู่สงขลาว่าออกเลย พวกแกออกทะเล มึงคิดดูที่น้ำมันแพง มันแพงก็เราหาปลาที่อย่าให้มันเปลืองมัน ปลาอะไรที่ไม่เปลืองมัน ปลาโลมานี่ ปลาโลมานี่ไม่เปลืองมัน เออ มันเปลืองใจ ได้โลนึงก็โลมาทีนี้ มันไปคว้าได้อยู่ในเล ไม่ใช่ปูเราอยู่เดี๋ยว แย่งได้เปื่อยแย่งกาดุน โยจนนี่ตายแล้ว แล้วเมียก็มาไม่โยปี้โย กูไม่จีบกัน ถ้ากูจีบได้ลุย กูถ้าจีบหญิงกูจีบคนแถวหาดใหญ่เนี่ย กูชอบ อ้วนผอมกูไม่ว่า แต่ว่าขาวทุกคนเลยอะแก ขาว เออ ขนาดมาพบกูแต่หัวค่ำคนหญิงอันผมยังขาวเลยมึงแหละ แล้วมารยาทดีดู เวลาเดินมันก้มเรียบร้อย คนแก่กูไอ้เปรตเออ ไม่ใช่ก้มหรอก ปี้ ถึงยอดทองถ้าข้าไม่อยู่พวกแกอยู่กันได้ ไม่ปรีกับ เพราะว่าผมมันเป็นคนที่ว่า คือมีเมียเป็นหลักครับ เมียเป็นหลักครับ เมียผมรวยครับ อยู่ไหนอะเมียมึงอะ เออ บ้าน ผมได้ผู้หญิงอยู่นาทวีครับ แฟนมึงอยู่นาทวี เออ น้ำหนัก 48 โลอะแก สุดยอดเลย นางงามเลย น้ำหนัก 48 โล เออ 48 โล เปรียบได้กูเห็นตัวเดียวเท่าเขาน้ำค้าง ไม่ อันนี้กูแรงตีเหลือจาก 100 มาแล้ววัน โอ้ 148 เออ เห็นไหมไอ้ลดความอ้วน ลดแล้ว กูเจอฮูลาฮูปใหม่แล้วนั้นหนึ่งวันก่อน เห็นไหมมันปวดใจก็ไปแล้ว ติดเปรตยังหมุนไม่รอด เอวมันเท่าวงพอดีเลย มึงคิดเลย เด้อเมีย เออ 140 เหลือโล วังนี้ขึ้น 179 เลย โยเลยไหมเนี่ย โย มึงรอบบ้านขอกางเกงในมาให้กูตัวที เอาไปหน่อย พาไปทำมุงนี่ กึ่งแล้วนอนก็ตั้งหาดใหญ่เลยทีนี้ แรงไอ้เปรตอยู่ปานนั้น แต่เมียกูแข็งไอ้แก้วกว่าพาตัดยาง ตัดยาง เออ